హలో, అందరికీ నమస్కారం అండి. ఈరోజు మనం బెండకాయ ఫ్రైడ్ రైస్, అందరూ ఎగ్ ఫ్రైడ్ రైస్, చికెన్ ఫ్రైడ్ రైస్, గోబీ ఫ్రైడ్ రైస్ చూసుంటారు. బెండకాయ ఫ్రైడ్ రైస్ ఇది ఒక కొత్త రెసిపీ. బెండకాయలు సామాన్యంగా అందరూ తినాలంటే మామూలుగా తినరు కాబట్టి పిల్లలు ముఖ్యంగా ఈ ఫ్రైడ్ రైస్ రూపంలో చేస్తే బాగా తింటారు. దాని సింపుల్ మెథడ్లో ఈరోజు వంటకంలో మనం దానికి కావాల్సిన ప్రతి ఒక్క పదార్థాలు అన్నీ తయారు చేసే విధానం చేసి చూపిద్దాం. వెళ్దాం వీడియోలోకి. బెండకాయ ఫ్రైడ్ రైస్కి మనం ముందుగా బెండకాయలు కట్ చేసుకొని కొంచెం ముందుగానే కట్ చేసుకొని ఆరబెట్టుకున్నాము. ఈ కట్ చేసుకొని పెట్టుకున్న బెండకాయలని ఫస్ట్ మనం కడాయిలో వేసి వేపుకుందాం. ఫస్ట్ ఈ బెండకాయలు కొంచెం ఎర్రగా ఎంతవరకు అంటే ఇందులో జిగురు ఉంటుంది కాబట్టి ఇది కొంచెం తేమంతా ఆరకపోయేటట్టుగా మనం వేపుకోవాలి. మరి బెండకాయ చాలా మంచిదని అందరూ చెప్తారు. చిన్న పిల్లలకి, చదువుకునే పిల్లలకి, అందులో పెద్దవాళ్ళకి కూడా ఎముకల్లో గుజ్జు ఏర్పడాలన్నా, ఎముకలు గట్టితనానికి బెండకాయలు చాలా మంచివని అందరూ చెప్తారు. మరి ఇంత మంచిదానితో ఎందుకు ఫ్రైడ్ రైస్ చేసుకోకూడదు? అందుకే ఈరోజు చేస్తున్నాం. దీని ప్రాసెస్ అంతా చాలా సింపుల్గానే ఉంటుంది. బెండకాయలు వేగిపోయినాయి. ఇవి మనం సపరేట్గా ప్లేట్లో తీసి పక్కన పెట్టుకుందాం. ఎందుకంటే ఇందులో తేమ శాతం మొత్తం జిగురు రాకుండా ఆరిపోయేటట్టుగా మనం వేపుకున్నాం. ఈ వేగిన ఇప్పుడు ఇవన్నీ సపరేట్గా తీసి పక్కన పెట్టుకుందాం ప్లేట్లో. బెండకాయ ఫ్రైడ్ రైస్కి మనం వేసుకోవాల్సిన మొత్తం ఐటమ్స్ ఒక చిన్న 3 ఉల్లిపాయలు, కావాల్సిన పోపు దినుసులు మొత్తం ఎల్లిపాయలు, ఒక 4 పచ్చిమిరపకాయలు, తాలింపు కోసం 2 ఎండుమిరపకాయలు, ఆయిల్ వేసుకుందాం. ఒక 2 టీ స్పూన్లు అంతా ఆయిల్ వేడైంది. మనం పోపు దినుసులు ఇవన్నీ వేసుకుందాం. ఇందులోకి పచ్చిమిర్చి వేసుకున్నాం. ఎల్లిపాయలు, అలాగే ఎండుమిర్చి, మెంతాకు కూడా వేసుకుందాం కొద్దిగా టేస్ట్ పర్పస్. వేగిన తర్వాత ఉల్లిపాయలు వేసుకుందాం. కొద్దిగా ఒక స్పూన్ అంత ఉప్పు వేసుకుందాం. ఇవన్నీ మగ్గినాయి కదా. ఇప్పుడు ఉల్లిపాయలు, మిరపకాయలు, ఎల్లిపాయలు ఇవన్నీ మగ్గాయి. ఇప్పుడు ఇందులో మనం ఇందాక వేపుకొని పక్కన పెట్టుకున్న బెండకాయలు వేసుకుందాం. ఒకసారి ఇవి ఈ ఆయిల్లో వేగనిద్దాం. ఇది చిటికెడు పసుపు వేసుకుందాం. ఒక టేబుల్ స్పూన్ అంత కారం వేసుకుందాం. బాగా కొంచెం వేగిన తర్వాత మనం ఇందులోకి రైస్ వేసుకుందాం. ఇప్పుడు మనం ఈ బెండకాయలు ఇవన్నీ వేపుకున్నాం కదా, ఇవన్నీ రెడీ ఓకే అయిపోయినాయి. ఇందులోకి మనం ఇప్పుడు రైస్ వేసుకుందాం.
ఫ్రైడ్ రైస్ కాబట్టి కొంచెం గరం మసాలా వేసుకుందాం. న్యాచురల్గా చేస్తున్నాం కాబట్టి మనం ఇందులో సాస్లు కానీ తర్వాత చైనా సాల్ట్ కానీ ఇలాంటివి ఏవి వేసుకోవట్లేదు. హెల్త్కి ఎఫెక్ట్ ఇచ్చే ఐటమ్స్ ఏమీ లేవు. అని న్యాచురల్గానే మెంతాకు కానీ, ఉల్లిపాయలు కానీ, మిరపకాయలు కానీ, పసుపు కానీ, ఉప్పు కానీ ఇవన్నీ మామూలు న్యాచురల్గా. ఉప్పు కూడా కొద్దిగానే వేసుకున్నాం. మంచిగా స్మెల్ వస్తుంది. బెండకాయలు జిగురు ఏం లేవండి, ఎందుకంటే మనం ముందుగా కట్ చేసుకొని వేపుకొని పక్కన పెట్టుకున్నాం కాబట్టి ఇప్పుడు గోబీ రైస్లో గోబీ ఉంటలు ఎలా ఉంటాయో అదేవిధంగా మనకి బెండకాయలు బాగా ఫ్రెష్గా సపరేట్గా ఉన్నాయి, అంటే పొడి పొడిగా ఉన్నాయి. జిగురుగా అలా లేకుండా బాగుంది, మంచి స్మెల్ వస్తుంది. ఇన్సేపు నుంచి మనం ఎదురుస్తున్న బెండకాయ ఫ్రైడ్ రైస్ రెడీ అయిపోయిందండి. ఇంకా మనం దీన్ని దించుకుందాం. పొయ్యి మీద నుంచి దించేసుకొని తినేద్దాం. ఇంకా బెండకాయ ఫ్రైడ్ రైస్ రెడీ అయిపోయిందండి. ఇందాక నుంచి టేస్ట్ చేయాలా, చూడాలా ఎలా ఉంటుందో అని ఎదురు వస్తున్నాం. రెడీ అయిపోయింది. ఇంకా మన బెండకాయ ఫ్రైడ్ రైస్ టేస్ట్ ఎలా ఉందో చూద్దాం రండి. సూపర్గా ఉందండి. చికెన్ ఫ్రైడ్ రైస్, ఎగ్ ఫ్రైడ్ రైస్, గోబీ ఫ్రైడ్ రైస్ ఇంతవరకు తిన్నాము. వాటికి మించి టేస్ట్ ఉంది. ఇది చాలా టేస్ట్గా ఉంది. ఇవే కాదు, ఇంకా ఇంతకంటే మంచి వీడియోలు వంటకాలు చేసి వీడియోలు పెడతాం. కొత్త వాళ్ళు చూసి సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి షేర్ చేసి మంచి కామెంట్లు పెడుతూ మమ్మల్ని ఎంకరేజ్మెంట్ చేయాలని అందరం కోరుకుంటున్నాం. థ్యాంక్ యూ.